సో వచ్చినప్పుడు ఎక్కడ పెయిన్ ఉండే? ఇక్కడ ఉంది సార్. ఇక్కడ బ్యాక్లోనా? ఇప్పుడు లేదా? వంగడం అప్పుడు అంతకుముందు కొంచెం బెండ్ అయితే ఎక్కువ పెయిన్ వచ్చేది, ఇప్పుడు ఫుల్ బెండ్ అవుతుంది. ఓకే, నో పెయిన్ కదా? లేదా? రైట్. ఇక్కడ ఇది కూడా తగ్గింది కదా? బాగా తగ్గింది. There is some ఇంప్రూవ్మెంట్ చాలా ఉంది. కాలు కింద పెట్టు, పట్టుకో, ఇటు పట్టుకో, పట్టుకో. చెప్పండి, ఎలా ఉంది? బాగుందా? ఎంత? 80%. 80%. బాగుంది కదా? 80% అయితే. సో వచ్చినప్పుడు ఎక్కడ పెయిన్ ఉండే? ఇక్కడ ఉంది సార్. ఇక్కడ బ్యాక్లోనా? ఇప్పుడు లేదా? వంగడం అప్పుడు అంతకుముందు కొంచెం బెండ్ అయితే ఎక్కువ పెయిన్ వచ్చేది, ఇప్పుడు ఫుల్ బెండ్ అవుతుంది. ఓకే, నో పెయిన్ కదా?